신혼집 들어온 첫 주 새 집인데 옆집 말소리가 너무 잘 들리. 여보, 우리 소리도 다 들리겠지? 괜히 서로 얼굴 봄. 그래서 진짜로 방음 테스트 하기로 했다. 아내는 옆집 복도로 나가고 나는 집안에서 TV 볼륨 최대, 문 닫고 창문 닫고 커튼까지 풀 세팅. 잠깐 뒤 아내가 뛰어들어오더니 TV 소리는 거의 안 들려. 그 말 끝나자마자 둘 다 동시에 멈칫. 그럼 다른 소리는? 아내가 갑자기 진지한 얼굴로 메모장 켜더니 말아. 테스트는 항목별로 해야지. 왜인지 모르게 급해짐. 소파 정리하다가 쿠션 떨어뜨리고 커튼에 발 걸리고 둘 다 웃다가 숨 넘어갈 뻔. 잠깐만, 내가 조절할 수 있지 않을까? 무슨 소린가 싶어서 쳐다봤는데 방음 테스트잖아. 소리만 잘 조절하면 되지? 그 말이 이상하게 웃겼고 그 순간 테스트가 시작됐다. 근데 얼마 안 가서 그 조절이라는 게 생각보다 어려운 일이라는 걸 알았다. 결국 방음 테스트는 소도 없이 끝났고 우린 그냥 그 상태로 즐기기로 했다. 지금 생각해보면 우리 집 방음보다 아내의 계획이 훨씬 허술했다. 하지만 그 허술함이 신혼의 묘미지 않을까?